แม่ๆ แฟนคลับ FC โตเกียวมิวสิก หรือ FC พยาบาลฟินแลนด์นะคะ สมหญิงก็บอกว่าน่ารัก น่ารัก บางคนก็สิคิดว่าอวยนะคะ บ่ได้อวยค่ะ เว้าตามความจริงหมู่เจ้าขานะคะ น่ารักทุกคน รักนะ ทุกคนทุกท่านเลยหมู่เจ้าขานะคะ ล่าสุดนะคะ มื้อวานนี้เพิ่นนะ พี่ๆ นะคะ แม่ๆ นะคะ FC นะคะ ได้นะคะ สั่งตู้เสื้อผ้านะคะ เก้าอี้ใหม่นะคะ ตู้เสื้อผ้าใหม่นะคะ ที่นอนใหม่นะคะ ส่งมอบให้กับน้องย่าหมู่เจ้าขา น้องย่านะคะ แอดมินนะคะ ตากล้องโตเกียวมิวสิกหมู่เจ้าขานะคะ เพื่อให้เป็นของขวัญวันเกิดล่วงหน้าหมู่เจ้าขา โอ้ย ขนลุกนะคะ ขนลุกอีหลีนะหมู่เจ้าขา โอ้ย น่ารักนะ วันเกิดสมหญิงก็ใกล้ฮอดแล้วเด้อค่ะ นะคะ เฮามาเบิ่งกันว่าสวยงามแบบใดนะคะ นะ ตู้เสื้อผ้านะคะ เอ้ย แกะกล่องใหม่ป้ายแดงหมู่เจ้าขา นะคะ แล้วก็เป็นที่นอนนะคะ นะคะ โอ้ย นะคะ เพิ่นได้นอนสาดมาหลายมื้อแล้วหมู่เจ้าขานะคะ นี่พัดลมแม่นกโตเกียวมิวสิกก็ได้ไปถ่ายทำของเพิ่นเนาะ โต๊ะคอมเพิ่นก็เอามาใหม่พี่น้องขา เบิ่งค่ะ โต๊ะคอมอันเก่าก็เป็นโต๊ะกินข้าวหมู่เจ้าขา เพิ่นเอามาตั้งเนาะ เพิ่นเอามาตั้งไว้ เห็นบ่นะคะ ได้อันใหม่นะคะ แล้วก็อันสุดท้ายนะคะ เก้าอี้หมู่เจ้าขานะคะ สวยบ่ค่ะ เลิศบ่ค่ะ โอ้ย เป็นตานั่งอุ่นดากดีหมู่เจ้าขา นะคะ อันใดเว้าผิด อันใดเอ่ยบ่ถึงก็ขอกราบประทานอภัยนะหมู่เจ้าขานะคะ จังซี่ล่ะ ดี ดีนะคะ บุญวาสนาดีนะ ผู้ใดได้ไปอยู่ทีมพยาบาลฟินแลนด์นะหมู่เจ้าขานะ หลายอันหลายอย่างที่เพิ่นเฮ็ดให้เฮาเห็นนะคะ ว่าเพิ่นมีความจริงใจนะ เพิ่นบ่ได้เห็นแก่ได้ เพิ่นบ่ได้เห็นแก่เงินหมู่เจ้าขา ดีคักค่ะนะคะ จักสิมีตำแหน่งให้สมหญิงว่างบ่นอ เก็บขยงขยะก็ได้ อยากไปอยู่คือกันค่ะ